오, 야, 너무 추운데? 오늘 약간 중국 같지 않나? 어제 좀 중국 같은데? 아 그래 저거 타자 저거 좀 만만해 보여. 벤츠인데? 진짜. 어디가? 레이시스트. 느낌이 되게 야 우리 또 비싼 택시 온다. 야 느낌이 안 좋다. 야, 인종차별 당한 거 아니가 방금. 에이 설마. Just a second, please. 일단 가신다. 성열아 그 화면을 그냥 택시 벤츠인 것도 공신이야. Calha Street, que é de Frankfurt. 존나 무서운데 여기. 비밀의 방 같은 엘리베이터. 문이 안 열리는데? 아니야 야 이거를 이렇게 당기는 거 아니가? 헐 대박. 와, 야, 4명 들어가나. 야 4명 안. 잠깐만. 야 그거 뭐 3층. 이게 뭐야? 이거 하나? 그럼 나머지는 이거는 돼? 이거 3개? 그러면 그냥 나 이거 따라야지. 따르는 거? 시작하면 해라. 왜 감사합니다. 얘는 기울였다. 아니 누구 기울여 얘는 기울였다고. 얘를 기울였다고. 이렇게 따라야지. 역시 뭐 할 거야? 사실 잘 몰라. 이렇게 잘 돼. 페이버는 뭐야? 감자? 와. 재현아, 우리 짤. 돈가스 같은데?
야 나 이거 사고 싶어. 자석 아니가? 짱구자서 우와 이거 얼마야? 유로 거의. 이러면 괜찮은데? 비싸네. 맞네 이거 예쁘네 진짜. 이런 것도 다 찍으라고 나중에 가만히 있어. 아니 그렇게까지 설정할 필요는 없다. 어때 맛이 어떤지 말해줘. 맛있는 노래지. 딱 맛있어. 나는 그냥 수술집 같아. 자석이네. 이거 아까 거기보다 싸. 3유로에 3유로. 그렇네. 아까 거기 이게 더 이쁜데? 4유로였잖아. 이거 엄청 종류 많아. 봐봐 이런 것도 있어. 야, 되게 귀엽지. 이거 예쁘다. 난 이거 이쁜데. 오 이것도 이거 예쁘네. 한개 사볼까? 난 요거나 가. 온도계다. 오 맞네. 신기해. German. Germany. 아,